ఇఫ్ ఎవరైనా బిల్డర్, కాంట్రాక్టర్ ఆ టెస్టులు చేయడానికి ఒప్పుకోకపోతే ఆ బిల్డింగ్ కి దూరంగా ఉండండి. హలో వ్యూయర్స్, గుడ్ మార్నింగ్. ఇల్లు కొనాలన్నా కట్టుకోవాలన్నా ప్రతి ఒక్కరికి కావాల్సిన బేసిక్ నాలెడ్జ్ ని ఈ వీడియోలో డీటెయిల్ గా ఎక్స్ప్లెయిన్ చేశాను. వీడియోని ఎండ్ వరకు చూడండి. నచ్చితే తెలిసిన ప్రతి ఒక్కరికి షేర్ చేయండి. ఎందుకంటే ప్రతి మిడిల్ క్లాస్ పర్సన్ కి హౌస్ కన్స్ట్రక్షన్ అనేది ఒక కళ. బిల్డర్స్ చాలా చెప్తారండి, మంచి సైటు, మంచి రేటు, ఈ రోజు వదిలేస్తే రేపు దొరకదు, రేట్ పెరిగిపోయిద్ది, బ్లా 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 అని. ఏమీ నమ్మకండి. డబ్బుల కోసమే, వాళ్ళకి డబ్బులు ఉంటే చాలు. నేను కూడా ఒక బిల్డర్నే. మెరిసేదంతా బంగారం కాదు, మోసపోకండి. ఫస్ట్ హౌస్ కన్స్ట్రక్ట్ చేసుకునే వాళ్ళు ఎటువంటి జాగ్రత్తలు పాటించాలో నేను చెప్తాను. తర్వాత ఇల్లు కొనేవాళ్ళు ఎటువంటి రూల్స్ ఫాలో అవ్వాలో చూద్దాం. ఒక విషయం ఆలోచించండి, టెస్టులు కానీ చేయకుండా ఏదైనా డాక్టర్ మెడిసిన్స్ చేస్తే మీ పరిస్థితి ఏమైంది? డిసీజ్ ప్రొలాంగ్ అవుతడం, ఏదో ఒక ప్రాబ్లం జరిగిద్ది. సేమ్ అలానే బిల్డింగ్ కన్స్ట్రక్షన్కి యూజ్ అయ్యే ప్రతి మెటీరియల్ టెస్ట్ చేయకుండా కన్స్ట్రక్ట్ చేస్తే ఆ బిల్డింగ్ పరిస్థితి కూడా అంతే. 100 ఏళ్ళు లైఫ్ ఇచ్చే బిల్డింగ్ 20-30 ఇయర్స్కే ఓల్డ్ అయిపోతున్నాయి. కన్స్ట్రక్షన్కి యూజ్ అయ్యే ప్రతి మెటీరియల్, ఇల్లు కట్టే ముందు మట్టి నుంచి కట్టడానికి యూజ్ చేసే కాంక్రీట్, వాటర్, ప్రతి మెటీరియల్ సివిల్ ల్యాబ్స్లో టెస్ట్ చేయాల్సిందే. ఫస్ట్ థింగ్, మీ కన్స్ట్రక్షన్ సైట్లో మట్టిని టెస్ట్ చేయడం. అది ఎంత లోతులో మీరు కట్టబోయే స్ట్రక్చర్ ని భరించగలదో టెస్ట్ చేసే ప్రక్రియ. సేఫ్ బేరింగ్ కెపాసిటీ టెస్ట్ చేయడం అంటారు. చాలా సింపుల్ అండి ఇది. మీరు దగ్గరలో ఉన్న ఎనేబుల్ అక్రెడిటెడ్ ల్యాబ్ ని కన్సల్ట్ అయితే వాళ్ళే మీ సైట్ లొకేషన్ కి వచ్చి రిక్వైర్డ్ శాంపిల్స్ ని కలెక్ట్ చేసుకొని టెస్ట్ చేసి టెస్ట్ రిపోర్ట్ విత్ ఫౌండేషన్ రికమెండేషన్ చెప్తారు. ఎలానో ఆర్కిటెక్చర్ ప్లాన్ మీ చేతిలో ఉంటుంది. మీకు నచ్చినట్టు, మీకు ఇష్టం వచ్చినట్టు గీచుకుంటారు. బట్ ప్లాన్ ఒక్కటే కాదు, ఆ ప్లాన్ ఈ ఎస్బిసి రిపోర్ట్ ఏదైతే ఉందో రెండు తీసుకొని ఏదైనా స్ట్రక్చరల్ డిజైనర్ దగ్గరికి వెళ్ళేసి డీటెయిల్డ్ స్ట్రక్చరల్ డ్రాయింగ్స్ తీసుకోండి. అందులో ఎంత స్టీల్ వాడాలి, ఏ డయామీటర్ ఆఫ్ స్టీల్ వాడాలి, ఏ గ్రేడ్ ఆఫ్ కాంక్రీట్ వాడాలి, చాలా డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తాడు. ఆ డిజైన్ రిపోర్ట్లో అవన్నీ తీసుకెళ్లి ఏ బిల్డర్ చేతనో మీరు కన్స్ట్రక్ట్ చేయించినా పర్లేదు, బట్ కన్స్ట్రక్షన్ అంతా మీ సూపర్విజన్ లో జరగాలి. ఎక్కడ డౌట్ ఉన్నా మీ సివిల్ ఇంజనీర్ ని అడగండి, ప్రతిదీ డీటెయిల్ గా ఎక్స్ప్లెయిన్ చేస్తాడు. ఇవాళ రేపు అందరూ బయట కనిపించే మెరుగులు, లుక్స్ మీదనే ఫోకస్ చేస్తున్నారండి. క్వాలిటీ మీద ఎవరు ఫోకస్ చేయట్లేదు. మీరు ఫోకస్ చేయండి. బిల్డర్స్ కి స్ట్రక్చరల్ డిజైన్స్ హ్యాండ్ ఓవర్ చేసిన తర్వాత, లేదా బిల్డరే స్ట్రక్చరల్ డిజైన్ చేయించుకున్నా కూడా ఇక్కడ నుంచి ప్రతి ఒక్క మెటీరియల్ టెస్టింగ్ అనేది మీ సూపర్విజన్ లోనే జరగాలి. మీరే దగ్గరుండి చూసుకోండి. మీ బిజీ షెడ్యూల్ నుంచి రోజు కొంత టైం మీ ప్రాజెక్ట్ సైట్ కి కేటాయించండి. ఎందుకంటే మెటీరియల్ రిపోర్ట్ ని డబ్బుల కోసం ఈజీగా మ్యానిపులేట్ చేస్తారు. లో క్వాలిటీ మెటీరియల్స్ ని ఇచ్చేస్తాడు. చాలా ల్యాబ్స్ ఉన్నాయి, శాంపిల్స్ ని పంపించకుండా రిపోర్ట్స్ ఇచ్చేస్తారు. ఆ మోసాల నుంచి జాగ్రత్త పడండి. మెటీరియల్ వచ్చిన తర్వాత కూడా అప్పుడప్పుడు కొంత శాంపిల్ చెక్ చేయండి. ఇఫ్ శాంపిల్ చెక్ చేసిన మెటీరియల్ బాగాలేకపోతే టోటల్ మెటీరియల్ ని రిటర్న్ చేయొచ్చు. ఫౌండేషన్, కాలమ్స్, ఆర్సిసి స్లాబ్, కాస్టింగ్ కి యూజ్ చేసే ప్రతి కాంక్రీట్ ని శాంపిల్స్ మోల్డ్స్ లో తీసుకొని ల్యాబ్ కి టెస్ట్ పంపించాలి. వాళ్ళు మంచిగా క్యూరింగ్ చేసుకొని ఎవ్రీ ఇంటర్వెల్స్ లో 7 days, 14 days, 21 days, 28 days అలా ఇంటర్వెల్స్ లో స్ట్రెంత్ చెక్ చేసి మీకు రిపోర్ట్ ఇస్తారు. రిపోర్ట్లు బిల్డర్ ద్వారా వెళ్ళనీకండి. ల్యాబ్ వాళ్ళతో మాట్లాడి మ్యానిపులేట్ చేస్తాడు ఈజీగా. మీరు దగ్గరుండి ఫోకస్ చేయండి. క్యూరింగ్ అనేది చాలా ఇంపార్టెంట్. ప్రాపర్ గా క్యూరింగ్ అయ్యేటట్టు చూసుకోండి. ల్యాబ్ కి టెస్టింగ్ కి పంపించిన శాంపిల్స్ ని వాటర్ లో పెట్టి క్యూరింగ్ చేస్తారు. అందుకని అంత స్ట్రెంత్ వస్తాయి. ఆ స్ట్రెంత్ మీ బిల్డింగ్ కూడా రావాలంటే మంచిగా కట్టలు కట్టించి వాటర్ ఎప్పుడు ఉండేలా చూడండి. కాస్టింగ్ టైంలో ప్రాపర్గా వైబ్రేటర్తో కాంపాక్ట్ అయ్యేలా చూసుకోండి. హనీ కోమ్స్ వస్తే మాత్రం స్ట్రక్చర్ చాలా వీక్ అవుతుంది. టీ షట్టరింగ్ టైంలో మీకు హనీ కోమ్స్ కనిపిస్తే మాత్రం మంచి డోస్ ఇవ్వండి మీ బిల్డర్కి కానీ ఇంజనీర్కి కానీ. కాంక్రీట్ మిక్సింగ్ టైంలోనే కాంక్రీటింగ్ వాటర్ ప్రూఫింగ్ సొల్యూషన్స్ వాడండి. బ్రిక్ వర్క్ అయిపోయిన తర్వాత ప్లాస్టరింగ్ చేసేటప్పుడు కూడా వాటర్ ప్రూఫింగ్ సొల్యూషన్స్ వాడండి. అవుట్ సైడ్ వాటర్ ప్రూఫింగ్ సొల్యూషన్ వాడడం, కార్నర్ ఎడ్జెస్ లో వాటర్ ప్రూఫింగ్ చేయించడం, ఇవన్నీ ఫ్యూచర్ లీకేజ్ ని కంట్రోల్ చేస్తాయి. ప్రతి ఒక్కరు ఇగ్నోర్ చేసే థింగ్స్. ప్లాస్టరింగ్ చేసిన తర్వాత వాల్ కి క్యూరింగ్ చేయడం. ఇన్సైడ్ అండ్ అవుట్ సైడ్ వాల్ కి ప్లాస్టరింగ్ తర్వాత క్యూరింగ్ చేయకపోతే ఇమ్మీడియట్ నెక్స్ట్ డేనే క్రాక్స్ వచ్చే ఛాన్సెస్ ఉంటాయి. ఇవన్నీ జాగ్రత్తలు తీసుకున్నాం. మిగతా అది ఆర్కిటెక్చర్, ఎలివేషన్ అవన్నీ అందంగా ఉండేలాగా మీరే చూసుకుంటారు. ఎందుకంటే అందానికి మాత్రం మంచి ఇంపార్టెన్స్ ఇస్తారు. ఇల్లు కట్టేటప్పుడు ఇన్ని జాగ్రత్తలు తీసుకోవాలి, ఓకే. మరి ఆల్రెడీ కట్టేసిన బిల్డింగ్ ని, ఫ్లాట్ ని, వీటిని తీసుకోవాలంటే కన్స్ట్రక్షన్ జరిగేటప్పుడే కొనే విధంగా ప్లాన్ చేసుకోండి. అప్పుడు కాస్ట్ కూడా తగ్గిద్ది. మీ కన్స్ట్రక్షన్ సూపర్విజన్ కూడా దగ్గరుండి మానిటర్ చేసే అవకాశం మీకు ఉంటుంది. సరే, ఆల్రెడీ కన్స్ట్రక్ట్ అయిన ఫ్లాట్ ని మీరు కొనాలనుకుంటే కన్స్ట్రక్షన్ అయిన తర్వాత మీరు ఆ బిల్డింగ్ స్ట్రెంత్ తెలుసుకోండి. ఫస్ట్
దానికి నాన్ డిస్ట్రక్టివ్ టెస్ట్ మెథడ్స్ అని కొన్ని ఉంటాయి. డైరెక్ట్గా మీ సైట్కి వచ్చేసి రిబౌండ్ హామర్ పెట్టి వాళ్ళు టెస్ట్ చేస్తారు. స్ట్రెంత్ ఎంత ఉందో చెప్తారు. దానికి అల్ట్రాసోనిక్ పల్స్ వెలాసిటీ టెస్ట్లు ఉంటాయి. అవన్నీ చేసుకోవచ్చు. ఇఫ్ ఎవరైనా బిల్డర్ కాంట్రాక్టర్ ఆ టెస్ట్లు చేయడానికి ఒప్పుకోకపోతే ఆ బిల్డింగ్ కి దూరంగా ఉండండి. త్వరలో ఏదైనా మంచి NABL అక్రెడిటెడ్ ల్యాబ్ ని విజిట్ చేసి టెస్ట్ చేసే ప్రతి ప్రొసీజర్ ని ఎక్స్ప్లెయిన్ చేస్తాను.